ဘာ APC ပါဆိုလုံးလိုက်တော့ share ရတယ် comment ပေးတာကြီး share ရတယ် like လုပ်တာလုပ်လိုက်တော့ like လေး share လေးနဲ့လုပ်လိုက်တော့ဝုန်းလိုက်တော့ဝုန်းလိုက်တော့အေးတောင်မွေးလို့မကြည့်ပြတာအဲ့ဒါ share ပေးကျွန်တော်အတဲလေးပေးကြည့်ဒါ share ပေး MC Labie unique ကြီးနဲ့ရေးထားတယ် share ပေးသူမြင်လိုက်တာကြာပြီလားကြာပြီ share ပေးခဏတော့လိုက်တယ်ကျန်တယ်လေအဲ့ဒါ share ပေးရပါတယ်အခုတော့ကြည့်သူမှန်ကတည်းကသူ့မှာကတုံးကြီးနေအဲ့ဒါ share ပေးပထမညာဖင်တာရပါအဲ့ဒါ share ပေးအကောင်မူကနေစရတာဟုတ်တယ်အဲ့ဒါ share ပေးအခု90ဘာကြီးတော့တော့ခင်ဗျာပါတယ်နောက်ကြတယ်ကျွန်တော်မန်းနေ share လိုက်ပြီအဲ့ဒါ share ပေးကြောကြော်မိလို့ပါဘောနော်share ไลค์ဆို share ไลค์တော့အဲ့ဥစားနဲ့မဥစား public နဲ့မ share လို့ထင်တယ်ဘာမှမမြင်အောင် node မတက် public နဲ့ share မှာတက်တာအာချစ်တယ်ဝါအေးရောအာအဲ့လိုမချစ်ပါနဲ့ကျန်နေရမလားကျန်ပါဗောခြေတန်းကြားနေတယ်ဟုတ်တဲ့ကျန်နေရမနိုင်နေတာတော့ကြာနေ enemies ahead ဟိုင်းနေတာတာအော်ဘာတလောက်ပြင်တော့မသေးရောကြည်ဒီနောက်မှာ enemies ahead ဒီကတော့ share okay public နဲ့ share ပေးတာ okay အဲ့ဒါကြိုက်တာအဲ့ဒါကြိုက်တာကြိုက်လိုက်ပြီအဲ့ဒါကြိုက်တာလှုပ်လိုက်တော့ရဲလူရတယ်တာဝန်ကျေသွားရှင်ပြတဲ့ကောင်ကတာဝန်ကျေသွားပြတ်မကလာပြင်ပါဘာရောအိုးလာခဲ့လာခဲ့လာခဲ့ပြန်ပေါ်ငါတက်ပြင်မယ်ခဏနေပါဦးနေရာလေးလေးဘက်လေးထောက်နေငါတက်ပြင်မယ်လို့ခဏစောင်းစိတ်ကြည့်ပဲလူကသာလေးဘက်ထောက်ဇော့ခဏစောင်းဖြည်းဖြည်းနော်အကောင်နော်ပုံမှန်ပုံမှန်ရှိပုံမှန်ရှိနေတယ်ရှိနေသေးတယ်ရှိနေသေးတယ်นี่อ๋อไม่มีတော့လေနေတော့ရမ်းပြန်နေတာခါရဲ့အာကိုကကိုကြီးမတက်တာလေကွာလို့မြန်ရမ်းပြန်ဘာဖြစ်ရောဟုတ်ကိုကြီးမတက်ပြန်တာဟာအော်လီခုံလိုက်တာလေးဝမိုင်းတော့ကွာခုလာရင်နော်ဒီမှာဒီဘက်မှာလာခေါနေပြီလာခေါနေပြီငေါအမလေးဟုတ်ပါဟုတ်ပါဟုတ်ပါဖတ်တော့ဖတ်တော့ဟောရှောဘယ်လိုကြည့်လဲအာပြီးရတော့သောက်တော့နေရHello Share ထားရင်တော့ဆောက်အကြပြီဒီတော့ဖက်မှာဒီဖက်မှာဟုတ်ကဲ့ပါ bro rock life ဟုတ်ကဲ့ပါကျေးဇူးတပါတယ်အင်းဟုတ်ကဲ့အများကြီးဟာဒီဘက်မှာ PC ကောက်လာမှာနော်အဲ့တော့အရင်ပြန်လုံးနေမဟုတ်ဘူးငါလည်းပြေးပြီးနေတော့ပြန်လို့ငါလောက်ကလိုက်တာပဲမမီတော့ဘူးအရင်လုံးသွားတော့ငါလည်းမမြင်ရတော့တော့ပြေးမလိုက်နဲ့မော် hi noအင်္ဂိကိုသာဟုတ်ကဲ့ဒီဘက်ကြတောင်ဆိုင်ရပခုံးပေါ်ငှက်သားစားလိုက်အဲ့လိုမရဘူးလေဟဲ့ဖြစ်လေဖြစ်ပဲဘာလို့စဉ်းစားကြ
thank you, Bob. Room in Baya, Moy. Thank you, Bob. In Baya. นอนสายอันนี้ก็ป่ะคอมเพสเตอร์เลี้ยงเตะก้อมมาคอมเพสเตอร์เลี้ยงเตะก้อมมาไอ้ปอมมายันดูดีสิเลยคอมเพสเตอร์เลี้ยงเตะก้อมมาเตะเอาไปละเตะเอาไปละไอ้เตะเอาไปดูเป็นไง อ่ะเตะเอาไปดูเป็นยังไงนะชิดเด็กเก่งชิดอะไรล่ะโอ้ว่าเราไม่เต็มเอาเด็กเก่งชิดไปมาเลยโอ้ยเดี๋ยวเราเอาจะมึงละบ้างจุดหมดจุดหมดเลยไล่ล่ะเดี๋ยวจะมาเอาจุดพี่เราได้พี่มาเนาะได้พี่มาเนาะเดี๋ยวเอาคงไล่ล่ะอยู่ตั้งนานแล้วเดี๋ยวเดี๋ยวเอาไปเราอ่ะดูว่าได้พี่มาเปล่าไรนะ เอาเดี๋ยวมาเอาเดี๋ยวมาไล่อู้ดิไอ้เลยมาไล่อู้ดิเจ้าบุ๋ยไม่เด็ดแต่ตั้งคิดว่าตั้งพวกจ้าเลยเลเวลดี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 เลเวล
ชาวซาสกอลลี่ปูนเปียวานะไนซ์โกซาวเนี่ยทวยลาเก็บบาเด้อเก็บบาแล้วก็โอเคอ๋ออลินเตนเนาะล่ะเก็บบาเนาะก็ต้องอยู่ตาชิเล็กกันนี่จนเราหูซาดิข้อบุหรี่ปูไม่เป็นจริงอ่ะแต่ใช่มั้ยข้อบุไม่พอป่ะไม่ใช่หรอไม่ใช่จะเราสร้างเลยข้อบุ อ๋อตาชินโหลติ๊กจ้ายนุ่มเปลี่ยนเล็ดส่องนี่บาดิโหมามาอ่ะจนเอาคู่หมาร้อมมาเนี่ยลงแกตะละหลอกกระเดะเนี่ยจนเอาอยู่กับเดียวกันนี่เปียวปูไปเหมือนสุบิฉับออกมาเล็ดสาลาเมยว่ะอะคู่นี้ยอมมะล่ะตองจี้อ่ะนี่ปูไปเหมือนมองลีสุบิยอมมะล่ะครับปูสาจิครับพี่กันหนอยี้เนี่ยอาบูชาบูมายะเลยมะล่ะกาเวตูสกุ่นได้ เอาเด้ไม่ใช่เลยดาวิชิชีสกุ่นเนี่ยพี่ใช่สกุ่นไปกวยเล็กกาตูสกุ่นจริงอีกอันนั้นป่านี่พี่อ่ะเล็ดเลยมาอากูชาบูลาบาเลยเช่นสัตว์สับเช่นสัตว์ล่ะโอ้ซาเลยบาอาร์ติพ่นนะครับเอามายาเลยเช่นเนี่ยเอามาสังเกตสังเกตยากอะไรยากอะไรบ่อยบ่อยเอ้ยพี่จะเอชบีจะเจอไลฟ์สตรีมพี่อ่ะก็ดีเว้ยอ๋อมาจ่าเลยจ้ะ Enemies ahead. Enemies ahead. 香港武装有没有标的？不要我讲标的，啊，就那优雅啥来的开价的，那没有优雅啥来的狂吗？那，密码啥啥的标？哦，路易啥干？没得有带的一堆的。国兵是吗？路易耶！就那优雅啥来着的，那没有。拿来，上去。 哦，行。嗯，都是骗哪来的？阿么哩？都是骗哪钱的？sorry，那讲哩了。啊，你讲我啊，别啊，开了。啊。你打比了，好几个，对吧？刚被谁打漏着呢？哎呀，哎呀，我。刚被谁？ คอมเพสเตอร์ได้แชร์ไปเลยยามนะเจ้าตัวละ
Park compensator. Di mana tak lagi sama. Long tak kong tak lagi. Di bawah tu ada. Ada mana? Night bro. Dia kong ni compensator. Di kau makau dia kong ni. Boleh. Kacau yang pihen ni. Boleh ya. Kacau yang tu yang pihen ni. Di kong ni ada level one. Kacau auto rombau. Hai shop pihen mana? Aduh ni dah lirik sih. Show boy. Nampak balik balik balik. Kau ni sekarang balik. Oh, mau tak? Jangan lalu dua yang mau ni sudah cair dia lalu. Balik. Oh, lalu kau ni email ni. Dia dah dua yang lulus dalam dia. Lalu kau ni email ni. Kalau orang sana ada mau ni ni. Mana dia? Mesti bau berapa? Lain tu lain cebir deh. Nanti kita. Lalu mau mau ni dia cair dia. Lakukan di mana? Kau akan jumpi. Ini bukan nanti lalu mau ni sih. Mau pete, mau sah pete lah, pete lah. Lalu mau ni sih. Ini sih piang kopi, ha. Maya le, asal mana jenis apa jenis ada le? Jema, wow. Ini ada jema, Maya le, okey. Keliru, tu nya ni semua okey. Tak tini, tini tak, tak mungkin tini kau normal. Ini sih aja nang ngapain sih? Apa ni aja ini sih? Ngapain? Yuk lihat cora, eh. ไอ้เจ้าหน้าที่วิ่งมาแล้วไหมน้องกูพี่น้องปีอ๋อไม่เอาไม่ด้วยอู้เลยไม่เที่ยนี่อะไรล่ะฮะอ่าข้าวเว้ยไปก็ไม่ขนาดนี้ก็ไม่ขนาดนี้ดีกว่าบุกันเนี่ยมาดูดีสิเนี่ยบลูโจ้ไม่เข้าไปกดทอดตัวน้ำเลยอืมใส่ลงไปว่ะเมียงกูมาด้วยบุลเลอร์ไม่เที่ยนี่อะไรล่ะไม่ช่องต้องล่าลุ้ยบุรี รู้สั่งกองทัพเสร็จกองนี่ต้องสอบมีเงาจีได้เลยจีกองอะไรจีกองอะไรบรูจีนอชอลล่ะจีนอชอลล่ะบรูไอ้เจ้าแม่เนาะน้องนี่มาจีกองโอเคป่ะอีนี่เนี่ยบ้าเลยโอเคป่ะอู้เจ้าพี่จีนอแดนนี่มาฮัลโหลแล้วแหละเนาะขนาดจีนอไลฟ์สตรีมยี่สิบยี่ยี่นี่มาข้อบุญใหญ่พ่อหนุ่มแบบอัดดัสก็บ่อยอ้าวบรูจีนอเย่นามเองเนี่ยโฟนนัมเบอร์กันจีนอเย่นามเองก็เอาไปช่วยเลยโอ้ยจ้าเอ็งยังไม่ปุ่นเลยบรูกากิโก้ไปปุ่นละ ผมนำมาก็ต้องยังก็คอนเสิร์ตอย่างคอนเทนต์คอนเสิร์ตอีวายเลยตีวายอีวายฮัลโหลเออมาเดี๋ยวเชฟวีบีเนาะอีวายจีบีเอ็กซ์เอาแก่ยาวเลยไอ้เหรอเชฟวีบีเนาะตอนมาหน้าจีเลยเนี่ยไม่รู้เขาว่าเลยเขาว่าโกงเงินเขาก็ไม่ต้องมาเปลี่ยนมาเปลี่ยนมาเปลี่ยนก็มีกู กูตอนนี้พาลงเนี่ยหรอเจ้าไลฟ์ได้บีกูมาแล้วโอ้เลยเออจ่าจ่าดีจีเพี้ยนอยู่เลยคุณอะเจ้าหัวเพี้ยนอยู่เลยเป็นวันนี้จ้าดูเนี่ยตั้งชื่อเลยวันนี้อะวะ มาหมอเขาบอกว่าเออเปลี่ยนเนี่ยก่อนเราเข้าห้องสีเดียวไอ้ก่อนนำไลค์เข้ามาโอเคต่อตอนนี้เนาะนั่นเลยนั่นเลยก่อนที่มาเนาะอ่ะแทนดีอะไรอ่ะถ้าเขาบอกว่าก่อนเราเข้าไปลุยอยู่ก่อนเราดีก่อนมาอ่ะมาเอนิมิเซฮัดอะไรเป็นอะไรเลยกูตอนนี้อันนี้มาอันนี้เบบี อ๋อรีควายกุมภาษาได้แต่พี่ไล่บอลหรอกว่าเสียงมาจากทางเมเซเลียกุมภาษาได้เลยช้าเลยหรอกว่าปีหน้าผู้เอ็มก่อนละลุ้นละก็มีผู้กองได้มากุมภาษาได้บอลละอ๋ออ๋ออ๋อขนาดนี้ขนาดนี้ขนาดนี้ที่บ้านกับปงนะไอ้กองตัวที่เราทีได้เลยน่าจะเราต้องยังทำดีทีได้กุมภาษาได้ยังไปกองเลย ไอ้กองเลยเนี่ยแล้วจะน่าเราเลยยังโมไอ้กองเอาโบพี่อะกูพี่เอ็มมาไม่ใช่หรอสอยมาเปล่าล่ะมาเปล่าล่ะยันถึงมาลุกตัวบีตัวบีกูพี่เอ็มกูจะกูต้องพี่ว่าบีน้องกูจะกูพี่อะพี่มาพี่มาพี่มา
อ๋องาขอนี่ทัวร์ใจน่ะทัวร์ใจน่ะได้เกยสาวกว่ากูเป็นผู้อีทีว่ะแต่ชิลิกาอุ้ยจีน่ะอ๋อเดี๋ยวเนี่ยไทยเนี่ยเสร็จแล้วงาขอนี่ทัวร์ใจน่ะเนาะกูเป็นผู้ป่วยว่ะปัตตานาอ่ะงาซ่าไม่ก่อน Oh, kau ni bungar tak mampir? Hey, tidak ada di kau tu skau ni berjalan. Voice apa dia? Voice mana betul? Macam ini lah. Ayo nak lah voice mana tu? Okay, bayar mana dia berada ya. Bila biar saka menaik ni, ini lagi dia diskor dia, live stream pun dia hari dia soal cuma. Nada voice mana aplikasi macam Telegram tu, ICP dia tahu sih. Sangat baik ni, okay. Tadi dia boleh. Ada I77 ni. เจ้ากูอะฮัตท่าล่ะฮะช่องซาปูเลยดิยูล่ะฮัตท่าเราที่อย่างเจ้าหน้าล่ะเว้ยมันไม่ดูแลอะไรเลยฮัตท่าเราที่อย่างเจ้าหน้าล่ะเว้ยมันไม่ดูแลอะไรเลยฮัตท่าเราที่อย่างเจ้าหน้าล่ะเว้ยมันไม่ดูแลอะไรเลยฮัตท่าเราที่อย่างเจ้าหน้าล่ะเว้ยมันไม่ดูแลอะไรเลยฮัตท่าเราที่อย่างเจ้าหน้าล่ะเว้ยมันไม่ดูแลอะไรเลยฮัตท่าเราที่อย่างเจ้าหน้าล่ะเว้ยมันไม่ดูแลอะไรเลยฮัตท่าเราที่อย่างเจ้าหน้าล่ะเว้ยมันไม่
ပြေးသွားတာเนี่ยมันสเปรย์ไล่ตีนกาเนี่ยทุบได้ตะฉะไปหา Enemies ahead คุณรอนอกมาเลยนี่กาที่กูไปแก้มาเบี้ยกองปิดชะไล่ได้เออเลยมาก่อนที่จะกาเนี่ยไอ้ตะเบียนญาเบชั้นอ่ะเว้ยหมอๆๆไอ้ไอ้แบบหมอไอ้สมุบป่วยเนี่ยญาเบชั้นจောက်ต้องไปหน้าปิดอ่ะอะมาซาโอ้มันโง่ล่ะดิกองเนี่ยสมุกดิป่วยนะอ๋อโหว่าทับยีละเด้เล่ผิดนี่เด้สมุกเด้ยาชื่อเนาะชื่อเนาะชื่อเนาะไอ้ไอ้เนี่ยมาชื่อเนาะสมุกแท้มาล่ะตะกอนเนาะตะแช่เนาะอะไรตะแช่เนาะ
smoke pun ada kawan tiba lagi nak. Cepat. Siapa? Yang mui pun mana? Eh, biar ni pun ada lo. So ni lah. Ada lagi. Tu ya le. Apa macam ni? Apa macam ni? Apa macam tu pepom mana? Kita bi. Tu ini bi. Ini bi jadu nama. Wei bi, kau bi dia punya tanya lumia Wei le. Sniper only, sniper only. Bapak ni bon. Yo, wah, cik yo.